빈손으로 소설 같은 한 편의 기름을 세상에 뿌리는 쓰지. 자신에게 실망하지. 모든 걸 잘할 수 없어. 오늘보다 더 나은 내일이면 돼. 인생은 지금이야. 무엇을 그려야 할지 고민하고 방황하던 시간이 없다면 거짓말이지. 말해 뭐해 손화사처럼 사랑도 지나갔지만 그 추억들 눈이 부시면서도 슬펐던 행복이야. 그 추억들 눈이 부시면서도 슬펐던 행복이야. 나이는 숫자 마음이 진짜 가슴이 뛰는 대로 가면 돼. 이제는 더 이상 슬픔이 아니야. 왔다가 한 번의 인생아 연애는 필수 겨우는 선택 가슴이 뛰는 감사합니다. 제가 아무도 네, 결론에서